गुड मॉर्निंग गाइस, वेलकम बैक टू मै चैनल राजू सियात्री। सो फ्रेंड्स, एसएससी जीडी एग्जाम्स अच्छे मन की स्टार्ट कदा। सो स्टार्ट लास्ट अंत लास्ट 3 डेज़ नीचे वीडियो चयन एंकंटे आ पर्ट्युर् डे रोज एग्जाम एम ले। सो नि एग्जाम अनालिसिस नीनोजुच्चा। सो वीडियो एवरू स्किप एंड वर्क चूँ अंतर वीडियो चुनो वारे चैनल सब्सक्राइब एंड प्रीवियस एसएससी जीडी एग्जाम अनालिसिस चूँगी एंकंटे आ पर्ट्युर् टॉपिक्स नीचे रिपीट अये चांसेस क्वेश्चन अने अंक टॉपिक्स नीचे क्वेश्चन एला अड़ना आइडिया वस्तु। सो लेट्स गेट इनटू द वीडियो अंडी। सो मन की जीके अनालिसिस नेनु रीजनिंग इवन्नी अवन्नी अंटे क्वेश्चन्स मन की एग्जाक्ट एला वस्तुन्नायो तेलुगु बट जीके करंट अफेयर जनरल साइंस अनेवि मन की क्वेश्चन एला वस्तुन्नायो आ बेसिस मीद नी अनालिसिस अनेदि चेस्तुन्नानु अन्नमाट। सो लेट्स गेट इंटू द वीडियो अंडी। सो वेर इज द G7 समिट बीइंग हेल्ड इन 2021 अन्नमाट। सो 2021 लोनु मन की इंग्लैंड कॉनवेल लोनी G7 समिट अनेदि मन की ऑर्गनाइज अवुतुंदंडि अंड G20 मीट्स इन 2021 ए इयर मन की ए प्लेस लो अंटे रोम इटली लोनी मन की अवुतुंदंडि G20 कंट्रीस मीट्स अनेदि। सो ह्यू इन्वेंटेड न्यूटन इध चाला इंपॉर्टेंट एंड मोस्ट रिपीटेड बेसिक क्वेश्चन अंडी। सो अंदर की तेलिसिंदे जेम्स चैडविक इंडियन कम्युनिस्ट पार्टी ईयर ऑफ फाउंडेशन। सो इदी एवर कनिपेट्टारु अंटे टू टाइप्स ऑफ क्वेश्चन किंद अडगोच्चंडी। एवर कनिपेट्टारु अंटे कम्युनिस्ट पार्टी एमएन रॉय ए इयर लो कनिपेट्टारु अंटे 1925 करेक्ट डेट एंटंटे 26 डिसेंबर 1925। सो 2019 ज्ञानपीठ अवार्ड विनर इदी मोस्ट रिपीटेड क्वेश्चन अंडी। सो इतना मलयालम राइटर अन्नमाट। सो अकितम अच्युतम नंबूत्री अन्नमाट मलयालम राइटर अन्नमाट। द गवर्नर ऑफ स्टेट शैल बी अपॉइंटेड बाय प्रेसिडेंट ऑफ फॉरेन अंडर विच आर्टिकल అని అడిగారన్నమాట। సో ఆర్టికల్ నెంబర్ 150 ప్రకారం ప్రెసిడెంట్ అనేది గవర్నర్ ని అపాయింట్ చేయనందుకు రైట్స్ ఉన్నాయి అన్నమాట। సో ఆర్టికల్ 155 అండి, గుర్తుంచుకోండి। ఆర్టికల్ నుంచి కన్ఫర్మ్ గా 1 ఆర్ 2 క్వశ్చన్స్ వస్తున్నాయి। సో ఆర్టికల్స్ అన్ని చూసుకొని వెళ్ళండి। సో దీంట్లో కూడా చాలా ఆర్టికల్స్ రిపీట్ అయ్యో, ఆర్టికల్ 76 ఒకటి రిపీట్ అవుతుంది, సో 343 ఒకటి రిపీట్ అవుతుంది అండ్ ఆర్టికల్ 19 20 21 ఒకటి రిపీట్ అవుతుంది। సో ఇలాంటి ఆర్టికల్స్ అనేవి అన్ని మీరు బేసిక్ గా చూసినట్లయితే ఈజీగా 1 ఆర్ 2 మార్క్స్ మీరు ఈజీగా తెచ్చుకోవచ్చు అన్నమాట। अंड विच इंडियन क्रिकेटर बोल 14 ओवर्स विथ जॉब बाउंड। सो इत टेस्ट मैच जी मन इंडियन क्रिकेटर अनिल कुंबले अतु इंजुरी अयर। सो इंजुरी अना अतन क्रिकेट आ रोज बौली जॉब बैंडेज तो। सो दीन आंसर एमेंटे अनिल कुंबले अन्ट। स्नेक बोट गेम रिलेटेड टू विच फेस्टिवल। सो बोट रेस अने मन एक्टे ओनम फेस्टिवल अपड़े पर्ट्युर् केरला। सो आंसर एमचे केरला ओनम फेस्टिवल के रिलेटेड बोर्ड गेम अने मन केरला एव्री इयर जो। सो क्रिस्मस डे मोस्ट इंपॉर्टेंट अंदर की तेजे चेनपड़े मैं हालिडे तस्कने वस्तना आ डे। सो 25 डिसेंबर क्रिस्मस अने सेलब्रेट। इन विच राउंड टेबल कॉन्फ्रेंस डिड गांधीजी पार्टिसिपेट। इध चाला इंपॉर्टेंट अंडी। राउंड टेबल कॉन्फ्रेंस अब एव्री इयर एक् हेड एवर प्रेसिडेंट एवर लीड आ सेशन अभी कंपलसरी चुनाव। सो 1924 बेलगाम सेशन अतन ओनली वन टाइम अयर अदी अन्ट। माउंट आबू लोकेटेड इन राजस्थान। मीनाक्षी टेंपल एक्टे मदुरै तमिलनाडु। सो इंपॉर्टेंट टेंपल्स चुकान है। सो लूसेंट बुक अरहंत बुक इवीं बिट्स अभी रिपीटेड मोतम। सो साइंटिफिक नेम्स ऑफ ऑल विटामिन्स कंफर्म का चलवाली एंकंटे डे वन नीचे चुनाव प्रती रोज विटामिन ए अड़गर विटामिन ई अड़गर विटामिन सी अलगे प्रती विटामिन के अड़गर। सो फाइटोनियोडिन अने विटामिन के केमिकल नेम अंडी। वेरियस बाडला फेस्टिवल सेलिब्रेटेड। सो कर्नाटक बदला फेस्टिवल अभी सेलिब्रेट। वेर इज दुद्मा नेशनल पार्क लोकेटेड। इध चाला रिपीटेड पेटी उत्तर प्रदेश में मन लोकेट अयिंदी। मिराबाई चानू इज रिलेटेड टू विच स्पोर्ट्स अंटे 48 kg वेट लिफ्टिंग अन्नमाट। मिराबाई चानू लास्ट टाइम अवार्ड కూడా గెలిచారు కదా। సో దాని కోసం ఈ బిట్ కూడా చాలా ఇంపార్టెంట్ అన్నమాట। హూ ఇస్ ద ఫస్ట్ ఉమెన్ రైల్వే డ్రైవర్ ఆఫ్ ఇండియా। సో ఇది కొంచెం డిఫరెంట్ బిట్ అండి, అంటే ఇప్పటి వరకు నేను చూడలేదు ఫస్ట్ ఉమెన్ రైల్వే డ్రైవర్ అంటే హూ ఇస్ యు బిట్టే। సో స్ట్రాటజీగా మొత్తం సో యాదవ్ సియోక్ యాదవ్ అనేది ఫస్ట్ ఉమెన్ రైల్వే డ్రైవర్ అన్నమాట ఆవిడ। వెన్ వాస్ ది ఫస్ట్ రెగ్యులర్ సెన్సస్ ఆఫ్ ఇండియా స్టార్టెడ్ సో 1881। సో మీరు ఈ బిట్లో ఇంకో క్వశ్చన్ కూడా అడగొచ్చండి, ఆ దానికి మీరు ఆన్సర్ చేయండి। 1881 లోనే మనకి హెడ్ ఎవరో మనకి ఇండియాలోని వైస్ రాయల్ అట్ గవర్నర్ జనరల్ అప్పుడు ఎవరు ఉన్నారో అది మీరు కమెంట్ చేసి చెప్పండి। ద ఫోక్ డ్యాన్స్ ఆఫ్ పంజాబ్। సో ఫోక్ డ్యాన్సెస్ మీద ఒక బిట్ కూడా వస్తుందండి। సో బాంగ్రా లాస్ట్ టైం గుజరాత్ ది దాండియా అనేది అడిగారు। సో ఈ బిట్ అయితే మనకి ఆన్సర్ బాంగ్రా అన్నమాట। గోవా లిబరేషన్ డేస్. సో స్టేట్ లిబరేషన్ డేస్ కూడా మీరు ఎందుకైనా మంచిది ఒకసారి అన్నీ చూసుకొని వెళ్ళండి। సో 19 డిసెంబర్ గోవా లిబరేషన్ డే అనమాట। ద హైయెస్ట్ పీక్ ఆఫ్ అరుణాచల్ ప్రదేశ్ ఈస్ గిరిజన్. అండ్ జిఎస్టీ ఎప్పుడు కనిపెట్టారు, 1 జూలై 2017 లైవ్ అయిందండి జిఎస్టీ। ఇది కూడా రిపీటెడ్ బిట్టే. డిఆర్డిఓ ఎస్టాబ్లిష్డ్ ఇయర్. సో ఇంపార్టెంట్
డిఆర్డిఓ అవ్వచ్చు, ఇస్రో అవ్వచ్చు. సో ఇలాంటి ఇంపార్టెంట్ ఇన్స్టిట్యూట్స్ ఏవైతే ఆర్గనైజేషన్స్ ఏవైతే ఉన్నాయో అవి కూడా ఒకసారి చూసుకొని వెళ్ళండి. 1958లో డిఆర్డిఓ అనేది ఎస్టాబ్లిష్ అయిందనమాట. ఆన్ వాట్ ప్రిన్సిపల్ డస్ డైనమో వర్క్? ఎలక్ట్రోమాగ్నెటిక్ ఇండక్షన్ ప్రిన్సిపల్లోనే డైనమో అనేది వర్క్ అవుతుంది. వెన్ వెస్ ద ట్రీటీ ఆఫ్ ఎర్సిలెస్? అంటే జూన్ 28, 1919. అండ్ ఇంకో బిట్ కూడా ఏంటంటే, నా జాలియాల్వాలాబాగ్ కూడా మీకు అదే ఇయర్లో జరిగింది కాబట్టి అది కూడా ఇంపార్టెంట్ అండి. అది కూడా అడిగారు లాస్ట్ టైం. హూ గేవ్ గాంధీ ద టైటిల్ ఆఫ్ మహాత్మా? రవీంద్రనాథ్ ఠాగూర్ ఇచ్చారు కాబట్టి ఈ బిట్కి ఆన్సర్ రవీంద్రనాథ్ ఠాగూర్ అవుతుంది. యుఎన్ఓ ఫుల్ ఫామ్ ఏంటి? యునైటెడ్ నేషన్స్ ఆర్గనైజేషన్. ఈజీ బిట్ అండి. బాలగంగా తిలక్ ఏ పేపర్స్ మనకి రాశారంటే మరాఠా ఇన్ ఇంగ్లీష్ అండ్ కేసరి ఇన్ మరాఠాలో 2 న్యూస్ పేపర్స్ అతను రాశారనమాట. నెహ్రూ వాజ్ హెడ్ ఇన్ విచ్ సెషన్? 1929 లాహోర్ సెషన్లోని జవహర్లాల్ నెహ్రూ అనేది లీడ్ చేశారనమాట. హరప్పా సివిలైజేషన్ రిలేటెడ్ ట్రేసెస్, అంటే హరప్పాలోని చాలా అంటే కొన్ని కొన్ని ప్లేసెస్లోని కొన్ని కొన్ని జరిగాయి అనమాట. అది మౌండ్ ఆఫ్ డెడ్ అవ్వచ్చు, లేకపోతే ఇంకా స్విమ్మింగ్ పూల్, లేకపోతే గ్రేట్ మొత్తం అక్కడ ట్రేసెస్ ఎక్కడెక్కడ ఫౌండ్ అయ్యో అలాంటి 5-6 బిట్స్ ఉంటాయండి. ఆ హరప్పా సివిలైజేషన్ కోసం మాత్రం ఆ కాలిబంగా అవ్వచ్చు, బనావలి అవ్వచ్చు, సీల్స్ అవ్వచ్చు, ఎక్కడ దొరికాయో అవన్నీ మీరు ఆ 5-6 బిట్స్ ఉంటాయి అవన్నీ మాత్రం ఒకసారి హరప్పా సివిలైజేషన్ కోసం డీప్గా చూసి వెళ్ళండి. ఎందుకంటే రేపటి ఈ రోజు సెషన్ కూడా అడిగే ఛాన్సెస్ ఉన్నాయి. అండ్ హుండ్రు వాటర్ఫాల్స్ అండ్ విచ్ రివర్? జార్ఖండ్లో ఉందండి ఇది. సుబర్ణరేఖ రివర్ మీద జార్ఖండ్లోని ఫ్లో అవుతుంది అనమాట వాటర్ఫాల్ అనేది. ద బ్యాటిల్ ఆఫ్ వాటర్లూ ఎప్పుడు జరిగింది? సో ఇది 1815లోని 100 డేస్ వార్లోనప్పుడు 1815లోని బ్యాటిల్ ఆఫ్ వాటర్లూ అనేది జరిగింది. సో చెప్పాను కదండి ఆర్టికల్స్ నుంచి బిట్స్ అడుగుతున్నారని. సో ఆర్టికల్ 123 ఈ బిట్ అనేది రిపీట్ అయిందనమాట. అండ్ వ్యాస్ సమ్మాన్ 2020 శరత్ పగారేకి వచ్చింది వ్యాస్ సమ్మాన్ అనేది 2020. అండ్ సుధీర్ మెన్ కప్ రిలేటెడ్ టు అంటే ఇది బ్యాడ్మింటన్ కప్ అండి. సో స్పోర్ట్స్ కూడా రిలేటెడ్ ఏ గేమ్ అని అడిగారు లాస్ట్ టైం కూడా, డ్యూరాండ్ కప్ అడిగారు. సో అలాంటిది అడుగుతున్నారు కాబట్టి అది కూడా ఒకసారి చూసుకొని వెళ్ళండి. సో గ్రేట్ బ్యారియర్ రీఫ్ ఎక్కడ ఉందంటే ఇట్స్ క్వీన్ ఐలాండ్ ఆస్ట్రేలియాలో ఉందండి. అండ్ డ్యూరాండ్ కప్ ఫుట్బాల్ చెప్పాను కదండి, ఏ కప్కి రిలేటెడ్ అంటే రిలేటెడ్ ఫుట్బాల్. ఎవరు 2020లో గెలిచారంటే ఎఫ్సీ గోవా అనే వాళ్ళు గెలిచారనమాట. అండ్ పార్టీషన్ ఆఫ్ బెంగాల్ ఇయర్లో జరిగిందంటే 1905. అండ్ అప్పుడు ఎవరు ఉన్నారంటే హెడ్ లార్డ్ కర్జన్ అనమాట. ఇది కూడా చాలా రిపీటెడ్ టైం పెట్టండి. అండ్ జస్ప్రీత్ బుమ్రా ఏ అవార్డ్ లాస్ట్ ఇయర్ గెలుచుకున్నారు? ఇతను బెస్ట్ బౌలింగ్ అండ్ బెస్ట్గా మన ఇండియా టీం సపోర్ట్ చేసినందుకు పౌలీ ఉమర్ గారు అబౌట్ 2020లోని గెలుచుకున్నారనమాట. ఏఇయర్కి సంబంధించి 2018-2019 పర్ఫార్మెన్స్ బేసెస్ మీద 2020లోనే అవార్డు అతనికి ఇచ్చారనమాట. సో నేను చెప్పే మిట్టిని 1857 రిలేటెడ్ రెబెలియన్ని ఏ పర్టికులర్ ఏరియా నుంచి ఎవరెవరు హెడ్సో అండ్ ఆ పర్టికులర్ ఏరియాలో ఇప్పుడు ఎండ్ అయిందో అది కూడా చూసుకుని వెళ్ళండి. అంటే కరెక్ట్ క్వశ్చన్ ఏంటో మనకు తెలియదు, అది కూడా ఒకసారి చూసుకొని ఎగ్జామ్కి వెళ్ళండి. అండ్ కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా ఎప్పుడు ఫామ్ అయ్యింది, ఎప్పుడు ఫస్ట్ టైం కనిపెట్టారు, ఎంత టైం పెట్టింది అనేది 3-4 బిట్స్ దీనికి ఫామ్ అవుతాయండి. సో చాలా ఇంపార్టెంట్. సో అన్నీ అంటే 2 ఇయర్స్ 11 మంత్స్ టోటలీ మొత్తం టైం తీసుకున్నారు ఫామ్ అవ్వనందుకి. అండ్ ఎప్పుడు కాన్స్టిట్యూషన్ అంటే 26 నవంబర్ 1949లో అడాప్ట్ అయింది. అండ్ లైవ్ ఎప్పుడైందంటే 26 జనవరి 1950లో లైవ్ అయింది అనమాట. సో ఆ బిట్ కూడా మీరు చూసుకోండి, చాలా ఇంపార్టెంట్. దీని నుంచి 3-4 బిట్స్ మనకు తయారవుతాయి. రాణికి వావ్ గుజరాత్ ఏ రివర్ మీద ఉంది అంటే ఇది సరస్వతి రివర్. అండ్ ఏ నోటు మీద ఉందంటే అది 100 రూపీస్ నోట్ మీద కూడా మనకు ప్రింట్ అయ్యి ఉంటుంది అనమాట. అండ్ మనకి అవార్డ్ గివెన్ టు కోచెస్ ఏంటంటే ద్రోణాచార్య అవార్డు. ఇది కూడా చాలా రిపీటెడ్. అండ్ మోస్ట్ నెంబర్ ఆఫ్ సీట్స్ ఇన్ లోక్సభ అంటే ఫస్ట్ స్టేట్ అంటే యూపీ 80 సీట్స్, దెన్ మహారాష్ట్ర 48 సీట్స్ అనమాట. ఎగ్జామ్ వారియర్స్ బుక్ ఎవరు రాశారు అంటే నరేంద్ర మోడీ గారు రాశారు. అండ్ రూపియో కార్డ్ 2.0 రీసెంట్లీ లాంచ్ చేశారనమాట. అది ఏ కంట్రీతో మనం మ్యూచువల్గా లాంచ్ చేసామంటే ఇండియా అండ్ భూటాన్ కలిపి మనం లాంచ్ చేసామన్నమాట. డాగ్ సైంటిఫిక్ నేమ్, లాస్ట్ టైం పికాక్ సైంటిఫిక్ నేమ్ కూడా అడిగారు కదా, డాగ్ అండ్ క్యాట్స్ సైంటిఫిక్ నేమ్స్ కూడా ఒకసారి మీరు చూసుకుంటారు. సో హార్స్ ది ఇవన్నీ కూడా అడగవచ్చు ఫ్యూచర్ షిఫ్ట్స్లోనే. సో క్యానిస్ ల్యూపిస్ ఫెమిలియరస్ అంటారు దాన్ని. అండ్ ఎస్, ఈ డ్యూరన్ కప్ 130th ఎడిషన్ ఆఫ్ డ్యూరన్ కప్ ఎక్కడ జరుగుతుందంటే మన ఇండియాలోని వెస్ట్ బెంగాల్లో జరుగుతుందండి. 130th ఎడిషన్ కాబట్టి ఇది కూడా ఇంపార్టెంట్ అండి, అడగవచ్చు ఫ్యూచర్ షిఫ్ట్స్లో. సో చూసుకోండి. ది ఖజురహో గ్రూప్ ఆఫ్ మాన్యుమెంట్స్ ఎక్కడ ఉన్నాయంటే ఇది ఛత్రపూర్ డిస్ట్రిక్ట్ మధ్యప్రదేశ్లో ఉంది. వర్ బిల్డ్ డ్యూరింగ్ విచ్ పీరియడ్ డైనాసిటీ అంటే చందెల డైనాసిటీ. సో చందెల డైనాసిటీ కోసం బిట్ అడిగారు. సో ఇది ఖజురహో గ్రూప్ ఆఫ్ మాన్యుమెంట్స్ చందెల డైనాసిటీకి బిలాంగ్ అయ్యిందనమాట. అండ్ ఎంపీఎల్ స్పోర్ట్స్ స్పాన్సర్ ఆఫ్ క్రికెట్ ఏం చేస్తాం టీమిండియా కంటే ఇక కిట్ మొత్తం వాళ్ళే స్పాన్సర్ చేశారండి. సో ఇది కూడా బిట్ వచ్చిందంట. సో ఒకసారి చూసుకోండి. విచ్ బుక్ వాజ్ రిటన్ బై బాలగంగాధర వెన్ హీ వాజ్ ఇన్ ఢిల్లీ? గీత రహస్య అనేది బాలగంగాధర గారే రాశారనమాట. అండ్
34th సెషన్ ఆఫ్ కాంగ్రెస్ వాజ్ హెల్డ్ ఇన్ విచ్ ఇయర్ అంటే 1919 అమృత్సర్లో ఎంటర్ అయిందండి. దానికి హెడ్ ఎవరు అంటే మనకి మోతిలాల్ నెహ్రూ. 1919 ఇంకో ఇంపార్టెంట్ బిట్ కూడా జలియావాలా బాగ్ మాస్కరీ అనమాట. సో ఆర్టికల్స్ నుంచి 72 నుంచి కూడా అడిగారంట. సో ఎవరు క్షమా ఇప్పుడు ప్రెసిడెంట్ ఆఫ్ ఇండియాకి పార్డనింగ్ పవర్స్ ఉంటాయి కదా, సో ఆ ఏ ఆర్టికల్ రిలేటెడ్ అంటే ఆర్టికల్ 72 అది రిలేటెడ్ అనమాట. సో ఇవి ఫ్రెండ్స్ ఈరోజు మనకి ఇంపార్టెంట్ క్వశ్చన్స్ ఏవైతే లాస్ట్ సెషన్లో మనకి నిన్న షిఫ్ట్ 3 షిఫ్ట్స్లో మనకి అడిగిన జీకే అండ్ కరెంట్ అఫైర్స్ రిలేటెడ్ క్వశ్చన్స్. సో ఇవి మొన్న 3 ఎగ్జామ్స్వి అండ్ ఈ నిన్నటివి టోటల్లీ 4 వీడియోస్ ఉన్నాయి. సో 4 వీడియోస్ మీరు ఎట్టి పరిస్థితుల్లోనే ఎగ్జామ్కి వెళ్ళే ముందు ఇవన్నీ చూడండి, ఎందుకంటే దాని నుంచి ఒకవేళ 2-3 బేస్ వచ్చినా మీరు ఈజీగా పాకెట్లో వేసుకోవచ్చు అనమాట. సో అది ఫ్రెండ్స్ ఈరోజు లాక్ అయితే మాత్రం. సో వెరీ ఆల్ ది బెస్ట్. ఇంకా మీకు ఏమైనా క్వశ్చన్స్ మిస్ అయినట్లయితే కమెంట్ చేసి చెప్పండి. సో నేను అలా రెగ్యులర్గా వీడియోస్ చేస్తూ ఉంటాను. సో మొన్న లాస్ట్ 2 డేస్ ఎగ్జామ్ లేదు కాబట్టి నేను వీడియో అనేది చేయలేదు. సో ఈరోజు వీడియో చేశాను. సో వెరీ ఆల్ ది బెస్ట్ గైస్, బాగా రాయండి. నెగిటివ్ మార్కింగ్స్ ఉన్నాయి కాబట్టి చూసుకొని పెట్టండి. మంచి అటెంప్ట్స్ నన్ను అడిగితే మాత్రం 70-85 బిట్స్ మీరు పెట్టినట్లయితే 90-95% యాక్యురేసీతోనే మీరు విత్ ఇన్ రేస్లో కన్ఫామ్గా ఉంటారు. సో వెరీ ఆల్ ది బెస్ట్, టేక్ కేర్, బీ సేఫ్, బాయ్.